1. 단풍잎 근데 그거 알아요? 떨어지는 단풍잎을 잡으면 어? 지금 잡았어요? 아니 빨리 버려요! 근데 그거 알아요? 떨어지는 단풍잎을 잡으면 어? 지금 잡았어요? 아니 빨리 버려요! 근데 그거 알아요? 떨어지는 단풍잎을 잡으면 지금 잡았어요? 빨리 버려요! 근데 그거 알아요? 떨어지는 단풍잎을 잡으면 어? 지금 잡았어요? 아니 빨리 버려요! 아니 빨리 버려요! 근데 그거 알아요? 떨어지는 단풍잎을 잡으면 아... 어? 지금 잡았어요? 아니 빨리 버려요! 어? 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 어?